އަދި އަޅުން މިއަދު އަސްލު ފިނޭންސް މިނިސްޓްރީއާ ބައްދަލު މިކޮށްލީ މި ލޯކަލް ކައުންސިލްތަކުން، މި ރަށު ކައުންސިލްތަކުންނާ އަތޮޅު ކައުންސިލްތަކުންނާ ބަޖެޓްގެ ކަންތައްތަކުގަ އެކި ތަންތަނަށް އެކި ގޮތްގޮތް ވާކަމަށް ވިދާޅުވެ، ދެން މައުލޫމާތު އަސްލު އެކި މީހުން އެކި ގޮތަށް ލިބިފަ އޮތީމަ، މި ބޭފުޅުންގެ ޕޮލިސީއަކީ ކޮބައިތޯ، މިކަން ކުރިއަށް ގެންދަވަން ބޭނުންފުޅުވެލައްވާ ގޮތަކީ ކޮބައިތޯ ބަލާލަން ސާފުކޮށްލަން ވެގެން މި ވާހަކަ ދެއްކީ. ދެން އަސަދާ އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ ޑެޕިއުޓީ މިނިސްޓަރާ. ދެން ވަރަށް ރަނގަޅަށް ހަމަ ވާހަކަ ދެއްކި އެ ބޭފުޅުން، ފިނޭންސް މިނިސްޓްރީން ވަރަށް ކްލިއަރކޮށް ކަންނޭނގެ ކަންތައްތައް މި ވަންނަ ރޭވިފަ މިވަގުތަށް ހުރީ. އެހެންނަމަވެސް، މި އުޅޭ މައްސަލަޔަކީ އެކި ތަންތަނަށް އެކި ގޮތަށް މައުލޫމާތު ގޮސް ދެން ގައުމީ އިދާރާޔާ ހަމައިން ބައެއް ކަންތައްތައް އެ ގައުމީ އިދާރާތަކުން ބޭނުންވާ ގޮތަކަށް މި ހިފަހައްޓާ ކަންތައްތައް ކުރުންހެން އަޅުގަނޑަށް މި ހީވާ ގޮތުގަ މައްސަލަޔަކީ އެއީ. އެބޭފުޅާ ވިދާޅުވަނީ ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓްތައް ހުޅުވުމާ އެކީގަ މި ފައިސާ ދޭނެ ކަމަށް. ދެން މާލެ އަތޮޅަށް ދިމާވެގެން މިއުޅޭ މައްސަލަޔަކީ މާލިއްޔަތު ގާނޫނުގަ މި ކޮންމެސް މާއްދާޔަކާ ހުރެގެން މި ފުށުއެރުންތަކެއް ހުންނަނީ ނޫނީ، މިކޮޅު ވިދާޅުވަނީ މާބޮޑަކަށް ސާފެއް ނޫނޭ. އެހެންވެ މާލެ އަތޮޅުން މި ބޭންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓް ހުޅުވާފަ އަނެއްކާ މިހާރު އެމްއެމްއޭގަ އެކައުންޓް ހުޅުވަން ޖެހޭނެ ކަމަށް ވެގެން މި އުޅެނީ. އެކަމަށް ހަމަ ހުޅުވުމާ އެކީގަ އެކަމަށް ހައްލެއް ލިބޭނެ ކަމަށް މި ބޭފުޅުން މި ވިދާޅުވަނީ. މިއަދުވެސް ހަމަ ޑިސްބާސް ކުރައްވަން ފައްޓަވާނެ ކަމަށް ބަޖެޓް. ފިނޭންސުން މި ވިދާޅުވަނީ ހަމަ އެ ބޭފުޅުން އެޓްލީސްޓް މުސާރަ ލިބޭ ގޮތް ހަމަ ހައްދަވާ ދެއްވާނެ ކަމަށް، އެ މުސާރަ ހިފެހެއްޓޭނެ ކަމަކަށް ފިނޭންސުން ވެސް ގަބޫލު ނުކުރައްވާ ކަމަށް. ދެން އަޅުންމެން ހަމަ އުއްމީދު ކުރަނީ މިގޮތަށް މަޝްވަރާ ކޮށްގެން އަޅުންމެންނަށް ހައްލެއް ހޯދޭތޯ މި ލޯކަލް ކައުންސިލްތަކާ ގައުމީ އިދާރާތަކާ މި އޮންނަ ގުޅުން ވެސް ތަންކޮޅެއް ސާފުވެގެން ދާނެ ކަމަށް. ދެން ފިނޭންސުން ވިދާޅުވެއްޖެ މިހާރު މި އޮޅުންތައް އޮޅުންފިލުވާ ދޭން އެ ބޭފުޅުން ކުރިއަށް މިއޮތްތަނުގަ މި މައުލޫމާތު ދިނުމުގެ ސެޝަނެއް ވެސް ބާއްވަވާނެ ކަމަށް. މި މީޓިންގެ އަސްލު ބޭނުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅަށްހެން މި ހިފުނީ. އެއީ އެ ބޭފުޅުން މިހާރު މި ހުރިހާ މައުލޫމާތުތަކެއް ރައްޔިތުންނާ ހިއްސާ ކުރައްވާނެ ވާހަކަ ވިދާޅުވެއްޖެ. ތަނެއް ނޫންކަން ގައުމީ އިދާރާއަކީ. ގައުމީ އިދާރާއަކީ ހަމަ އަތޮޅު ކައުންސިލާ ރަށު ކައުންސިލްތަކުން ސަރުކާރުން ބޭނުންވާ އެހީތެރިކަން ހޯދާދިނުމަށް އެ ބޭފުޅުންނަށް ފަސޭހަކޮށްދިނުމަށް އުފައްދާފައި ތަންތަން ކަމަށް. ދެން މުސާރަ އެ ބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް ޔަގީންކަން އެބަ ދެއްވާ، މުސާރަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ލިބޭނެ ކަމުގެ. ދެން އަޅުގަނޑުމެންނަށް އެ އިނގޭނީ މަސް ނިމުނީމަ އެ ކަންތައްތައް ވާ ގޮތަކުން. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ މިއަދު ވަރަށް ޕޮޒިޓިވްކޮށް ވަރަށް ރަނގަޅަށް ވާހަކަ ދެކެވިގެން މިދިޔަ.